แรก หอมเลย พันธุ์ที่ทรหดที่สุดในบรรดาหอม โอ้ เป็นพันธุ์ทรหดที่คน แม่น เขานิยมมากที่สุดในตอนนี้นำ ครับ เพราะว่านิยมอีหยัง นิยมคือความง่ายของมัน ความทนทานของมันนะ ครับอ้าย เฮ็ดจั่งใดก็ได้ ก็คือนี่ล่ะ แดดๆ นี่เฮาปลูกกอใหญ่บ่พี่น้อง ใหญ่ ต่างกับหน้าหนาวบ่ ใหญ่ ใหญ่แฮง แต่ว่ามันสิบ่สูงคือหน้าหนาว ใบมัน ครับ ใบมันสิบ่สดใสคือหน้าหนาว แต่ว่า หน้าหนาวสูงกว่านี้สบาย สูงกว่านี้ ใบมันสิสดใส ในระยะที่มันเริ่มติดนั่น อย่าให้มันอดอาหารพี่น้อง อย่าให้มันอดอาหาร แม่น แต่ว่าก็อย่าไปให้กินหลายช่วงแรก ช่วงแรกหมายถึงว่าอันบ่ทันติดนะ ครับ เอาพอประมาณ ครับ คันมันติดแล้วจั่งเร่งเลยพี่น้อง อย่าช้า คันช้าละมันสิบ่ขยาย โอ้ 17 ก็สิเริ่มส่ง เพราะว่าไอ้รถราขนส่งเพิ่นก็ปกติแล้วเด้อพี่น้อง ครับ ขนส่งไวก็ได้ปลูกไว มันสิเป็นหอมที่บ่ค้างอันนี้ไว้ดนนะ มันสิบ่เหลือง ครับ สวัสดีครับพ่อแม่พี่น้อง ช่องศักดิ์ศรีคนเกษตรแห่งที่ราบสูงนะครับ มื้อนี้บ่าวศักดิ์ศรีสิพาพี่น้องมาพบกับแนวทางและก็ความรู้ในการปลูกหอม มีหอมยอดนิยมหลายสายพันธุ์นะครับ อยู่ในแปลงนี้นะครับ เป็นสายพันธุ์ที่มีความต้องการทางการตลาดทั้งนั้นเลยนะครับ พี่น้อง มาแฮง เอามาเบิ่งวิธีการปลูก และก็เทคนิคหลายๆ อย่างจากแปลงหอมของอ้ายเพิ่น เพื่อให้พี่น้องเกษตรกรเฮาได้ไปสร้างรายได้นะครับ เป็นรายได้เสริมของครอบครัวนะครับ ก่อนอื่นเฮามาสวัสดีเจ้าของแปลงเพิ่นซะก่อนครับ สวัสดีครับอ้ายครับ ครับ สวัสดีครับ ครับ แนะนำตัวจักหน่อยนะครับผม ครับ บุญเฉิด ทองอ้วน บ้านแขมใต้ ตำบลบ้านแขม อำเภอพิบูล จังหวัดอุบลครับ ครับอ้าย โอ้ ชัดเจนแฮงนะครับ ขอเบอร์โทรหน่อยอ้าย 0837249556 ครับ เพื่อผู้ใดเพิ่นสนใจอยากเข้ามา ครับ เยี่ยมชมแปลงหอมของเฮาเนาะครับเนาะ แม่นครับ มาเบิ่งปลูกหอมในภาวะที่อากาศว่าวิกฤตก็ว่าได้พี่น้อง แปรปรวนแฮงเนาะปีนี้เนาะ แม่น คือเทิงแดด เทิงฝน เทิงอันนี้ เทิงหนาว เทิงหนาว คือหนึ่ง คันแล้งก็แล้งไปซะ เฮา ครับ บ่ได้ระวังเรื่องฝนนี่ เทิงระวังเรื่องฝน บ่หดมาอาทิตย์กว่าๆ แล้วพี่น้อง โอ้ หนักแน่ มันก็เลยย้านนะ เพราะว่าฝนมาแฮงมันสิเน่า มันสิหยัง ครับผม ก็เลยอดไว้ นี่คือเฮาระวังเทิงฝนเทิงแดดเทิงอันนี้ อ๋อ แดดก็เฮาต้องมาแสลมนำ นี่ เห็นเขียวๆ นี่คือมันแดดแฮง แม่น ใบมันสิบ่งามนะ เพราะว่าไอ้หอมแบ่งเขาสิขายเทิงใบ เทิง ครับ อันนี้ มันต้องให้งาม ให้ใบเขียว ใบสดใส ครับอ้าย แต่ว่าเลยนี่เฮาขายเครื่องต้นว่าซั่นซะ อ๋อ เลยนี่ นี่คือหอมบัวเลยสายพันธุ์แรก ครับ หอมเลยพันธุ์ที่ทรหดที่สุดในบรรดาหอม โอ้ เป็นพันธุ์ทรหดที่คน แม่น เขานิยมมากที่สุดในตอนนี้นำ ครับ เพราะว่านิยมอีหยัง นิยมคือความง่ายของมัน ความทนทานของมันนะ ครับอ้าย เฮ็ดจั่งใดก็ได้ ก็คือนี่ล่ะ แดดๆ นี่เฮาปลูกกอใหญ่บ่พี่น้อง ใหญ่ ต่างกับ ครับ หน้าหนาวบ่ ใหญ่ ใหญ่แฮง แต่ว่ามันสิบ่สูงคือหน้าหนาว ใบมัน ครับ ใบมันสิบ่สดใสคือหน้าหนาว แต่ว่าหน้าหนาวสูงกว่านี้สบาย สูงกว่านี้ ใบมันสิสดใส แต่ว่าข้อดีของหน้าแล้งนี่คือ เห็นนี่บ่แม่นโรคเด้อพี่น้องเด้อนี่ แดดบังคับมันแฮงเลย แต่ว่าในขณะนี้มันแดดเผาใบมันนี่ แต่ว่าข้อดีของมันก็มีคือว่า มันพวกสารอาหารที่สะสมในใบนี่ มันสิมาเลี้ยงอยู่ มันสิมาสะสมอยู่ในหัวนี่นะ ครับ เพราะว่าแดดมันเผามันตัวนี้ มันอาหารก็ต้องดึงมาไว้ตัวนี้ เพื่อความอยู่รอดของมัน นี่ มันมีถึงด้านลบและด้านบวกอยู่นำสิ่งเดียวกันนะพี่น้อง บ่มีข้อเสียเบิดหรอก ข้อดีก็มีอยู่หน้าแล้ง อ๋อ คือหัวมันสิสะสมอาหารไว้หลาย ครับ เพื่อความอยู่รอดของมันนะ บ่ หัวมันสิใหญ่สมบ่หน้าแล้งครับ ก็บ่ถึงกับใหญ่ แต่ว่าสารอาหารมันสิดึงจากใบมันนี่ เห็นบ่ ครับ มันสิบ่เลี้ยงเล่นใบคือหน้าหนาวนะ หน้าแล้งมันเพื่อความอยู่รอดของพืชของสัตว์ในอันนี้ คือเจอวิกฤตมันก็ต้องสะสมอาหารไว้หม่อง ครับ ขยายพันธุ์นะ โอ้ คือเฮาไปปลูกช่วงฝนนี่สินับมื้อเลยพี่น้อง กะข้อสำคัญข้อหนึ่งก็คือ ในเดือนหนึ่งให้มันแตกกอเต็มเลยพี่น้อง เพราะว่ามันสิช่วงนั้นมันสิขยายโตได้ดี ประมาณเดือนแรกนี่ 30 มื้อแรกนี่ อย่าให้มันล้าง ฮู้ว่าติดแล้ว ฝุ่นปุ๋ยอิหยังต่างๆ เฮาเสริมให้มันกินเต็มที่เลย อย่าไปรอให้มันอายุหลาย อ๋อ จังหวะมันขยายโตนี่เดือนหนึ่ง ครับอ้าย แต่ตอนนี้ก็มีแต่ความแข็งแรงที่ว่าหลังจากเดือนหนึ่งมาแล้ว โอ้ ตัวนี้มีแต่ของความแข็งแรง ความแข็งแรงพร้อมที่เฮ็ดพันธุ์ได้ ห็นบ่ นี่ แล้วตัวนี้พร้อมปล่อยพันธุ์แล้วบ่ครับอ้ายครับ แม่น แม่น วันที่ 17 นี่ เพราะว่าเฮาย้านในระบบการขนส่งเพิ่นมีปัญหานะ ครับ มันสิไปถึงลูกค้าช้า มันสิบ่สดนะ เหลือพอแบ่งปันให้อ้ายน้องเฮาอยู่บ่ครับ ก็เหลืออยู่ เพราะว่าเฮาเฮ็ดหลายช่วงนี้ พุ้น ทางพุ้นก็แม่นนะ โอ้ มีสามสายพันธุ์หลายคักขนาด ไอ้สำหรับหอมบัวเลยนี่ อ้ายแบ่งปันพี่น้องเฮาหลายปานใดครับ ก็ 120 คือเก่าพี่น้อง โลละ โอ้ 120 ก็ยังราคา ค่าส่งก็ มิตรภาพให้พี่น้องอยู่ แม่น ค่าส่งก็ขึ้นอยู่กับผู้อยู่ไกล อยู่ไกลพี่น้อง ครับ อยู่ไกลก็ได้เปรียบ คือผู้เพิ่นซื้อหลายค่าส่งเพิ่นก็ลดลงนะ เพราะว่าเขาเริ่มต้นด้วยไอ้กิโลหนึ่งมันก็ค่อนข้างอันนี้ คือแท็กซี่นะพี่น้อง โอ้ สตาร์ทที่แรกมันก็ ต่อไปมันก็สิถูกลง ครับผม คันเฮาสั่งหลายจังซี่ โอ้ มันคือแท็กซี่อ้ายแล้วว่ะ โอ้ เว้ามาก็มีเหตุผลเด้ครับ ถ้าเฮาสั่งหลายคือส่ำเฮาขี่รถไกลเนาะ แม่น กิโลมันก็ถูกลง นี่พี่น้องครับ ก็พอดีพี่น้อง ช่วงหน้าฝนนี่พอดีเอาไปตอนนี้ เข้ากับหน้าฝนพอดีเลยปลูก ครับ ทนฝนแม่นบ่ครับ สำหรับไอ้หอมบัวเลยนี่ ก็ทนระดับหนึ่ง คือเฮาจัดการบริหารเองว่ามันส่ำใดมันสิหึมบ่หึมนะ ครับ แต่ว่าในฤดูฝนนี่ พืชอิหยังก็ซ่างมันสิง่ายนะ ความงามก็สิไว แต่ว่าหน้าแล้งก็ถือว่ามันสู้เติบอยู่ มันสู้เติบอยู่ มันก็ แม่น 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 อันนี้เนาะ แดดจนอันนี้เลย ครับ พี่น้อง การปลูกต่อหลุมที่เฮาเห็นกอใหญ่ๆ ที่ในขณะนี้นะครับอ้าย ต่อหลุมเฮาใส่หลายปานใดครับผม มันก็ขึ้นอยู่กับไอ้ที่มันติดมาเนาะ อย่างเช่นยกตัวอย่างให้เบิ่งแหน่ นี่ก็คือ นี่ กอนี่ล่ะ เอ้า กอนี่ก็ต้นหนึ่ง แต่ว่ามันหัวใหญ่แหน่ โอ้ ถ้าหัวน้อยก็ เฮาก็บ่ต้องไปแกะมันพี่น้อง เฮาก็ใส่เลย มันก็สิกอใหญ่คือกัน ข้อสำคัญคือในระยะที่มันเริ่มติดนั่น อย่าให้มันอดอาหารพี่น้อง อย่าให้มันอดอาหาร แม่น แต่ว่าก็อย่าไปให้กินหลายช่วงแรก ช่วงแรกหมายถึงว่าอันบ่ทันติดนะ ครับ เอาพอประมาณ ครับ คันมันติดแล้วจั่งเร่งเลยพี่น้อง อย่าช้า คันช้าละมันสิบ่ขยาย โอ้ ก็ถ้ามันได้เริ่มติดแล้ว แม่น ต้อง แม่น ให้เพิ่น ให้เพิ่น ให้เพิ่นเรื่อยๆ ปุ๋ย ให้น้ำ ให้ฝุ่นอิหยัง ให้มันช่วงวัยมันนะ ให้มันสมกับวัยมัน ครับอ้าย มันสิงาม มันสิกอใหญ่เลยบัดนี้ ก็คือเรื่องโรคก็บ่ต้องห่วงพี่น้อง ระวังแต่ความชื้นสูงเท่านั้น หน้าฝน ครับผม แต่ว่าที่เฮ็ดมาก็คือว่าสบายเรื่องโรคอยู่ บ่ค่อยมี แม่น แต่ว่าขอให้มีไอ้ฝุ่นมีหยัง ไอ้คลุกกับดินให้มันมีความโปร่งนะ ให้อากาศลงนำดินได้ เพราะว่าถ้าอากาศลงได้ พวกจุลินทรีย์ที่จำเป็นต่อพืชมันก็สิอาศัยอยู่ได้ มันก็สิซ่อยไอ้พวกเชื้อราเชื้อหยังที่มันเฮ็ดให้รากเน่านะ ตัวนี้เฮาก็สิมีบอกอยู่พี่น้อง สิเฮ็ดคอนเทนต์หนึ่งอยู่ว่า เรื่องระบบดินนี่เฮาสิเฮ็ดจั่งใด ตอนนี้เอา ครับ อ๋อ ฝากติดตามไว้เด้อครับพี่น้องครับ เอ้า มีสายพันธุ์หยังแหน่อ้าย อยู่ในสวนของเฮาตอนนี้ ก็หลักๆ ก็คือเลยเนาะ ครับ เพราะว่าเลยนี่กระแสดีแฮง ครับ แต่ว่าเฮาก็ไอ้ลับแล แบ่งลับแลพี่น้อง หอมลับแลนะครับ โอ้ สุดยอดเลยลับแลนี่ มันทน บ่มีตายจักต้นเลยนี่ บ่มี บ่มีตายจักต้น แต่ว่าสำหรับโคราชน่ะงามไว ครับ ใบมันสูงไว เหมาะสำหรับไปเฮ็ดไอ้พวกเฮ็ดลาบเฮ็ดหยังอะนะ แต่ว่าข้อเสียมันคืออ่อนแอต่อระบบรากมัน มันสิเน่าเปื่อยนะ มันสิเน่าเปื่อย แต่ว่าคันหน้าฤดูมันก็บ่มีปัญหาหรอก แต่ความงามมันเร็ว ครับพี่น้อง เดี๋ยวเฮาสิไปเบิ่งกัน แต่ว่าก่อนสิไปเบิ่งกัน อ้ายสิเว้าให้ผมฟังอีหยังเมื่อกี้เกี่ยวกับการปลูกซ้ำหม่องเก่า แม่น แม่นพี่น้อง เป็นจั่งใด ฝากเตือนพี่น้องเกษตรกรหรือให้คำแนะนำพี่น้องแหน่ครับ ตามหลักแล้วไม้ พืชไอ้ล้มลุกนี่เพิ่นบ่ให้ปลูกซ้ำเนาะ ครับอ้าย ปลูกซ้ำหม่องเก่านี่มันสิมีปัญหา ครับ ปัญหามันมีสองอย่างคือโรคกับสารอาหารบางอย่างที่อยู่ในดินนะ มันเบิดไปบ่ สารอาหาร มันเบิดไป บางตัวมันก็กินบ่คือกันเนาะ ครับ พวกไอ้แคลเซียม โบรอน ธาตุเหล็ก สังกะสีหมู่นี้ ที่อยู่ในดิน พืชบางตัวมันก็ใช้บ่คือกัน ใช้หลายใช้น้อย ถ้าเฮามาปลูกเดิมๆ นี่ มันสิมีปัญหาเรื่องธาตุอาหารในดิน ครับ เฮาเติมธาตุอาหารที่ NPK เนาะ ฝุ่นอิหยัง ปุ๋ยอิหยังก็ซ่าง เฮาเติมไป แต่ว่าถ้าขาดพวกไอ้แคลเซียม โบรอน ธาตุเหล็ก สังกะสีจั่งซี้ มันก็ กินบ่ได้เลยพี่น้อง มันบ่ใหญ่ ครับ นี่ปัญหาคือการเฮ็ดไอ้ซ้ำๆเดิมๆ กับปัญหาโรค ซ้ำๆเดิมๆ โรคตัวเก่าตัวอันนี้ก็สิมารบกวนพืช ครับ เฮา มันก็บ่งาม เบิ่งพี่น้องนี่ นี่ เห็นบ่นี่ นี่บ่ แม่น โอ้ เฮาสังเกตเบิ่งแล้ว เฮาซ้ำหม่องเดิมนี่ มันมีปัญหาจังซี่ล่ะ แล้วคู่ที่อ้ายยืนเป็นหม่องเดิมบ่น่ะ สองคู่น่ะ บ่ บ่ หม่องเดิมที่งามๆตอนนั้น อ๋อ นี่คือตัวนี้เลย นี่คือหม่องเดิม แม่น แม่น เฮาว่าเฮาเติมฝุ่นเติมหยังลงไปแล้ว มันสิงามคือเก่า มันบ่แม่นเด้อพี่น้อง โอ้ มันก็ขาดธาตุอาหารบางอย่าง ครับอ้าย กระดองกระแดงเนาะ กระดองกระแดง น้อยๆแน่ แต่ว่าเฮาสิจัดการจั่งใด ครับ เฮาเติมพวกแคลเซียม โบรอน พวกธาตุเหล็ก สังกะสีเข้าไปนี่ ครับ มันอาจสิได้ หรือปัญหามีสองอย่างพี่น้อง โรคกับไอ้ธาตุอาหารบางอย่างเท่านั้นล่ะ ครับ ปัญหาสองปัญหาใหญ่ๆที่เฮาต้องมาศึกษาเบิ่งว่าเฮาสิจัดการจั่งใด เพราะว่าการเปลี่ยนแปลง เปลี่ยนหม่องแปลงไปหม่องอื่นนี่มันก็เป็นเรื่องยากอยู่ สมมุติว่าเฮาเฮ็ดจั่งซี้ไว้ เฮาสิถอนไปหม่องอื่นมันก็ยากเนาะพี่น้องเนาะ ครับ เฮาเลยมาจัดการสองปัญหานี่ล่ะ ครับ หนึ่ง โรค เฮาสิจัดการจั่งใด โรคใต้ดินเด้อพี่น้อง ส่วนมากโรคมันใต้ดินสิมีปัญหา ปัญหาของมันก็คือ เฮาพยายามหาวัสดุที่ทดแทนมาสร้างดินให้โปร่ง ให้จุลินทรีย์ที่จำเป็นอยู่ได้จั่งซี้ มันก็จัดการเรื่องโรคได้ สอง เรื่องธาตุอาหารในดิน เฮาอาจสิเติมพวกแคลเซียม โบรอน พวกธาตุเหล็ก สังกะสีเข้าไป เพราะว่าพวกนี้มันจำเป็น มันใช้บ่หลาย แต่ว่าขาดบ่ได้พี่น้อง ตัวนี้ล่ะสำคัญแฮง ครับ เฮามาฮู้ว่าปัญหามันมีสองอย่าง เฮาอาจสิแก้ไขได้ เพราะว่าเฮาสรุปปัญหาแล้ว เฮาเห็นปัญหาแล้ว เฮาลองมาแก้ไขตัวนี้เบิ่ง เฮาสิมีแปลงทดลองจุดว่า ซ้ำเดิมๆมันสิมีผลบ่ ครับ โดยเฮาสิเติมวัสดุที่เฮาเตรียมไว้ เติมธาตุอาหารที่เฮาเตรียมไว้ NPK เฮาเติมตลอดพี่น้อง ตัวนี้บ่มีปัญหา มีปัญหาอยู่สองหลักที่เฮาเว้ามานั่นล่ะ คือเฮาสิลองแปลงทดลองเบิ่ง ครับ เพราะว่าเฮาบ่อยากย้ายไปหม่องใหม่นะ ครับผม เฮ็ดหอมก็หอมอยู่นี่ มันสิเป็นไปได้บ่ อยากให้มันต่อเนื่อง อยากให้มัน แม่นๆ เป็นอาชีพของแท้เลย แม่น โอ้ ให้มันหมุนเวียนไปอยู่นี่ ครับผม เฮาเฮ็ดแสลมสยังไว้ เฮาก็บ่ต้องรื้อจั่งซี้นะ มันสิเป็นไปได้บ่ ก็คัด มันก็สวนทางอยู่กับที่เพิ่นแนะนำว่าให้ปลูกพืชหมุนเวียนนะ ครับ อย่าเฮ็ดพืชไอ้ซ้ำๆเดิมๆอยู่หม่องเก่า ครับผม แต่ว่าเฮาเห็นปัญหามันแล้ว มีอยู่สองปัญหา เฮาก็สิลองแก้เบิ่ง คือโรคในดิน สอง ขาดธาตุอาหารที่จำเป็น ครับ ตัวนี้ก็ต้องมาติดตามกันเบิ่ง แม่น เฮามีแปลงทดลอง แต่ว่าเฮาสิทดลองอยู่ในเข่งเด้อพี่น้อง ในเข่งหั่นมันปัญหาง่าย เฮาคือดินในเข่ง เฮาสิบ่เททิ้ง อ๋อ เฮาสิเติมอิหยังที่เป็นสิ่งที่มันให้มันโปร่งลงไป ครับ แล้วก็เติมธาตุเหล็ก สังกะสี แคลเซียม โบรอนลงไป ครับ คันมันจบอยู่หั่นก็คือแสดงว่าแปลงใหญ่เฮาก็เฮ็ดคือกันเลย จั่งซี้นะ เฮาสิมีการเป็น โอ้ คือจั่งเป็นเกษตรยุคใหม่ได้เลยนี่อ้าย คือมีการพัฒนา มีการวิจัย มีการทดลองโดยตัวของตัวเองนำ แม่น เฮาเห็นแล้วจั่งซี้ เฮาสรุปปัญหามัน ตะกี้เฮาว่าเฮาใส่ฝุ่นหลาย ครับ มันก็มีอยู่ปัญหา มันก็ต้องสรุปหลายๆปัญหานะ แต่ว่าปัญหาไหนที่มันเป็นปัญหาที่สูงสุด หรือเป็นปัญหาจำเป็นที่สุดนี่ เฮาต้องมาให้มันได้จักปัญหาหนึ่ง เฮาจั่งสิแก้ถูกนะ ครับอ้าย เท่านั้น นี่เห็นบ่นี่ เฮาเบิ่งง่ายๆนี่ จุดที่บ่แม่นของเก่านั่น มันเลยไปน้อยเดียวนั่น อ๋อ นี่พี่น้องครับ ขออนุญาตย่างพาพี่น้องไปชม ไอ้ของเก่ามันสิมาฮอดหม่องคือๆนี่นะครับ แม่นๆ ไอ้ต่อไปนี่ก็คือที่บ่เคยปลูกมาก่อนเด้ครับ เออ นี่ เฮาเห็นปัญหา อ๋อ นี่ก็งามปกติหน่อยเนาะ แม่นปกติ เพราะว่าแต่ก่อนนี่คูมันบ่ได้มาฮอดพี้เนาะ นี่ฮอดนี่ โอ้ นั่นละกันไปฮอดหั่นครับพี่น้อง ว่าแต่นี่นอกคูมาปกติครับ นั่นคือสรุปว่ามันต้องเกิดปัญหาอยู่ของเก่าจักอย่างใดอย่างหนึ่ง บ่เชื้อโรคก็ขาดธาตุอาหาร เฮาสรุปแล้ว ครับ เชื้อโรคก็บ่น่าสิแม่น เพราะว่าหน้าแล้งมันบ่มีปัญหาเรื่องเชื้อโรคปานใด คือธาตุอาหารบางอย่างนั่นล่ะ เป็นนำธาตุอาหารเนาะอ้ายเนาะ แม่น อาหารเสริมที่อยู่ในดินนะ ครับ บ่แม่นว่าปุ๋ย หรือปุ๋ยเคมี หรือปุ๋ยคอก เฮาเติมปกติอยู่แล้ว ครับ แต่ว่าธาตุอาหารบางอย่างที่อยู่ในดินที่มัน ควบคุมการเจริญเติบโตของพืชนั้นมันขาดไป โอ้ เราต้องเติม แต่ว่าสิเฮ็ดได้หรือบ่ก็จั่ง ค่อย จั่งมาฟังการวิจัยกัน แล้ว แม่น ฟังทางนี้เด้ครับอ้าย ตัวนี้ก็ มันบ่เป็นสายพันธุ์เดียวกันแม่นบ่นี่ ต้นมันคือน้อยกว่ากัน ตัวนี้ก็ไอ้ หอมแบ่งได้นี่เนาะครับอ้ายเนาะ หอมแบ่งไอ้ลับแล โอ้ ลับแลมันกอใหญ่ปานนี้บ่ ป๊าดติโต เปรียบเทียบนะครับ มือบ่าวสีบักใหญ่เบิ่งเชิง แม่น กอใหญ่ โอ้ โอ้ นี่ต้นที่บ่คือกันนี่คือเป็นหอมแบ่งลับแลนะครับ แต่ว่าต้นเพิ่นก็ใหญ่ได้หน่อยเนาะ ก็ใกล้สิพอขายแล้วบัดนี้ แม่นๆ คือเฮาเพิ่มความไอ้สดใสให้ใบมันจักหน่อย เฮาก็ขายได้แล้ว ครับผม ไอ้หอมหน้าแล้งเฮาส่ำนี่เฮาก็เอาแล้วเนาะ ครับ หน้าที่มันอึดอยากอีหลีเลยพี่น้อง หรือผู้เพิ่นเฮ็ดมาก่อนมันอาจสิมีเทคนิคอิหยังดีๆ งามปกติก็บ่ฮู้ แต่ว่าเฮาเฮ็ดเริ่มต้นเฮ็ด เฮาเห็นปัญหามันแล้ว คือหน้าแล้งต้องมีแสแลมหุ้มพี่น้อง สังเกตเบิ่งที่มันอยู่ใกล้ฮ่มเห็นบ่ ครับ นี่ฮ่ม ฮ่มกกพอก ปกติหอมมันสิบ่มักฮ่มเด้ แต่ว่ามันแล้งเกิน มันก็อยู่ฮ่มมันก็ดีกว่า โอ้ อยู่ฮ่มก็กลับกลายเป็นงามขึ้นมาเนาะครับเนาะ แม่น โอ้ มันฮ้อน มันหนาว มันฝน ครับ ปัญหาซุมื้อนี่ก็คือความบ่แน่นอนของสภาพอากาศพี่น้อง เฮ็ด ครับ พืชอิหยังก็ซ่าง เราต้องศึกษาให้ดี แล้วก็ต้องปรับเปลี่ยนให้ทัน คือจั่งซี้ ถ้าเราเอาถ่าขายเลยนี่มันก็บ่งามเนาะ ใบมัน ครับ ไหม้มันหยัง แต่ว่าเรามุงอันนี้ให้มัน เพิ่มน้ำเพิ่มปุ๋ยให้มัน ให้ใบมันสดใส มันก็ โอ้ อาจสิขายได้ เดี๋ยวเราราคาดี จั่งค่อยเรื่องการขายในช่วงนั้น แม่น เลื่อนปีจักหน่อยหนึ่งให้มันงามขึ้นมาซะก่อน แม่น เราต้องเฮ็ดให้มันดูดีขึ้นมาอีกจักหน่อยนะ ครับ ก็ค่อยๆศึกษาไปพี่น้อง ครับ หนึ่ง ศึกษาเทิงไอ้นิสัยของพืช ศึกษาของสภาพสิ่งแวดล้อมนำ มันเปลี่ยนไปจั่งใด มันจั่งใด หน้าใดเฮ็ดจั่งใด ก็พยายามศึกษาเอาพี่น้อง พยายามศึกษา แม่น เฮาสิเฮ็ดบุญกรรมนี่มันก็ช่วงหน้ามันสิตกไปเป็นกรรมหลายกว่าบุญนะ เฮาต้อง พี่น้องก็เข้ามาศึกษานำกันได้อยู่แปลงของพี่บุญเชิด ครับ ตามพิกัด มันก็น่าศึกษาอยู่พี่น้อง ครับ หน้าแล้งมันบ่มีไผเฮ็ดนะ พวกเพิ่นเฮ็ดหน้าไอ้หนาวว่าหั่น เพิ่นก็เซาบ่ได้เด้ ครับ เก็บกู้หมดแล้ว ม้วนเป็นหัวเพิ่นก็กู้ไปไว้ คือยุติการปลูกนะ เพราะว่ามันเบิ่งยาก ครับ หน้าแล้งก็สิมีส่วนหน่อย แม่น ส่วนหน่อย แต่ว่าผู้เพิ่นมืออาชีพอีหลี เพิ่นก็สิฮู้จังหวะ เพิ่นก็สิเฮ็ดได้ ครับ ก็ยัง เฮาก็ยังบ่ทันได้ไปเห็นเนาะ เฮา ครับ ศึกษาด้วยตนเองนี่ก็สิค่อยพ้อปัญหา แล้วก็โจทย์มันก็สิตอบ ครับ ไปได้เรื่อยๆ พี่น้อง ส่วนหน่อยก็สิเป็นราคาได้ครับ ถ้าคนปลูกหน่อยอิหยังก็ได้ครับพี่น้อง แม่น แม่น อิหยังที่เฮ็ดยากก็ขายง่าย ก็ขายง่าย ถ้าเฮ็ดง่ายก็ขาย ยาก ขายยาก มันกลับกันสองอย่าง มันกลับกัน พี่น้อง เพราะฉะนั้นเราต้องเอาอิหยังที่มันคนเฮ็ดได้ยาก ครับ มันสิขายง่าย มันจั่งสิขายง่าย สู้อดเอา สู้ศึกษาเรียนรู้เอาเนาะครับ แม่น อ้ายเนาะ เราต้องเรียนรู้ เราต้องเบิ่งว่ามันเกิดปัญหาอิหยังแต่ละมื้อ ครับ คือการให้น้ำเฮานี่ก็บ่คือผู้อื่นเด้พี่น้อง เฮาสิให้เทิงร่องมันให้มันซุ่มไปเบิด แต่ว่ามันเบิดฤดูเพิ่นปล่อยน้ำแล้ว เฮาก็ต้องหดบาดนี้ ครับ นี่ลงร่องเลย ร่องก็ร่องสูงบ่คือหมู่เขา สูงประมาณเลยหัวเข่า เพียงหัวเข่าพุ้นครับพี่น้องครับ ยังจั่งอยู่ได้ คือพวกที่เอามานำกันก็คือเบิดเลยเนาะ เบิดแล้ว แม่น บ่ใหญ่ ปล่อยถิ่มเบิดแล้ว อ๋อ นี่คือเฮาศึกษามันเบิ่งมันก็พอได้ขายอยู่ ครับ สิพอได้ขายแหน่อยู่หรอก ไอ้หอมแบ่ง แต่ว่าหอมเลยนี่ ก็ถือว่าผ่านล่ะพี่น้อง หอมเลยนี่ บ่มีปัญหาหยังที่มารบกวนพอให้หนักใจหรอก หอมเลย ครับ ถือว่าปกติ ถือว่าปกติแล้วก็ผ่านแล้ว แม่น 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 หน้าแล้งนี่ก็ปกติ รอเบิ่งหน้าฝนบาดนี้ หน้าฝนนี่คือความหึมนี่ล่ะ คันรักษาระดับน้ำความชื้นพอดีนี่ก็แฮงง่ายแฮงหน้าฝน ครับ นี่เห็นบ่นี่ กอมัน มันเป็นกอหัวสิงไคเนาะอ้ายเนาะ เออ เป็นตาออนซอนอีหลีเด้อพี่น้อง เป็นตาออนซอนครับ มีแต่กอใหญ่ครับพี่น้องครับ ก็น่าปลูกอยู่ เป็นหอมน่าปลูกอีกอย่างหนึ่ง ฝากไว้นะครับ หอมบัวเลย คือถ้าเฮาอยากใส่ คือหอมแบ่งนี่ เฮาก็ปลูกให้ถี่แล้วก็เฝ้ามันงามไวๆ พี่น้อง ครับ คือเฮามาขายนี่ เฮาก็ละแกะหัวมันให้มันสะอาด ใบมันก็สิบ่ใหญ่จั่งซี้ ครับ คือเฮาขายระยะเดือนกว่าๆ ใบมันก็สิคล้ายๆ อันนั้น เฮาก็ไปใส่ใน พวกลาบพวกก้อยได้คือกัน ครับ นี่เบิ่งไว้เด้อครับพี่น้องครับ ฝากพี่น้อง แต่ว่ามันเตี้ยแน่ มา เด้อ บ่คือหน้าหนาว หน้าหนาวมันสิสูง หน้าหนาวมันสูง เออ หน้านี้มันเตี้ย แล้วก็มาอัปเดตมื้อเก็บกันอีกเทื่อหนึ่งวันที่ ครับ 17 17 ก็สิเริ่มส่ง เพราะว่าไอ้รถลาขนส่งเพิ่นก็ปกติแล้วเด้อพี่น้อง ครับ ขนส่งไวก็ได้ปลูกไว มันสิเป็นหอมที่บ่ค้างอันนี้ไว้ดนนะ มันสิบ่เหลือง ครับ แม่นอยู่ดอกอ้าย ไปก็ถึงมื้อเลยเนาะ แม่น แม่น อยากให้ถึงมื้อไอ้ลูกค้าไวๆ หั้นนะ ความหมายก็อดเอา ปกติมันขายได้ตั้งแต่วันที่ 8 ครับ เฮาก็ต้องเลื่อนมาจนวันที่ 17 อดเอาพี่น้อง บ่อยากให้ตกค้าง แม่น แม่น บ่อยากให้ไปค้างอยู่ดนๆ ครับ มีเจ้าหนึ่งค้างอยู่หลายมื้อเติบ ก็เสียหายพอสมควรอยู่ คันค้างหลายมื้อ แต่ว่าส่วนมากคันอันนี้เพิ่นก็บ่ดนหรอกพี่น้อง ขนส่งก็ประมาณภาคอีสานก็ประมาณมื้อหนึ่ง มื้อหนึ่งถึงสองมื้อ บ่เกินนี้ครับ ครับ ก็บ่มีปัญหาหรอกพี่น้อง นี่แปลงที่ตัวนี้เพิ่นตีกลับมานี่ ผมเอามาปลูกของผมเองนี่ เหลืองเออเหออยู่ ก็บ่มีปัญหา ก็งามขึ้นคือเก่า แม่น แฮงกอใหญ่ดีซ้ำ โอ้ นะครับพี่น้อง คือมันยึดจังหวะกับการปลูก การดูแล บ่แม่นว่าได้บ่งามแล้วสิปลูกบ่งาม บ่แม่นพี่น้อง ก็งามคือเก่า หอมมันเป็นพืชอัจฉริยะเนาะ ระยะคันติดแล้วได้ยอดหนึ่งจังซี่มันก็พุ่งของมัน เป็นอัจฉริยะเด้ครับ สำหรับการปลูกหอม มันเป็นอิหยังที่เฮาต้องเรียนรู้ไปอีกหลายครับพี่น้อง มันคือเฮาม่วนตรงที่บ่ได้ฉีดยานะพี่น้อง คือเฮาเฮ็ดไปนำ เพลิดเพลินไปนำ เพราะว่าเฮาบ่ได้วนกับเคมีเนาะ ปลอดภัยเนาะอ้ายเนาะ ครับ ถือว่าปลอดภัยกับชีวิตของเฮาหลายเติบ แม่น สำหรับเรื่องปุ๋ยนี่พี่น้องก็ ปุ๋ยนี่ขึ้นอยู่กับเจตนาเฮาเด้อว่าสิต้องการหยัง ต้องการหัวก็ตัวท้าย ครับ ตัวท้ายนี่ผมสิโรยตั้งแต่ปลูกพี่น้อง เพราะว่ามันละลายช้า โอ้ มันระยะหอมเกือบ 50-60 มื้อนี่ ปุ๋ยตัวนั้นมันสิละลายช้านะ ไอ้โพแทสเซียมเนี่ยเนาะ ครับผม เฮาโรยไปเพราะว่ามันก็บ่เข้มหรอก อันนี้ โรยไปน้อยๆ บัดนี้เฮาจั่งเสริมม่วน อยากได้ใบก็เพิ่มตัวหน้า อยากได้ลำต้นหยังก็อันนี้ เฮาเบิ่งเอา บ่มีกฎตายตัวหรอกปุ๋ย ขอให้ใส่โดยปริมาณที่พอเหมาะนะ อย่าไปปริมาณที่แบบใจร้อนก็ ฮากเปื่อยเนาะพี่น้อง บ่มีสูตรตายตัวหรอก บ่มีสูตร แต่ว่าขอให้มันมีสามตัวนะ ครับ มีสามตัวคือครบ ตัวนี้ก็พอแล้ว เว้นแต่ว่าช่วงเฮาอยากใบงามๆ มันก็โรยไอ้พวกที่มีสูตรตัวหน้าหลายๆ จั่งซี้นะ หรืออยากขายหัวก็ขอให้โรยไอ้ สำหรับผมแล้วโรยตั้งแต่บ่ทันปลูกพุ้นละ อันนั้นโพแทสเซียม ครับผม เพื่อให้มันฮอดมื้อมันกินมันละลายพอดี แม่น ประมาณเดือน 2 เดือน หัวใกล้สิขายเอาไปโรย มันบ่มีผลหรอกพี่น้อง ตัวนี้มันละลายช้า มัน ครับ เอาไปใส่ได้ช้า ก็สังเกตเอาพี่น้อง ครับ สังเกตเอาเนาะ ก็ฝากพี่น้องไว้หลายๆ เนี่ยสำหรับการเบิ่ง แล้วมื้อเก็บบ่าวสีสิเข้ามาอัปเดตให้พ่อแม่พี่น้องทราบอีกเทื่อหนึ่ง วันที่ 17 นะครับ ผู้ใด ช่วงแรกก็ ต้องการก็สั่ง ลูกค้าที่สั่งจองก็สิได้ส่งเพิ่นน่ะพี่น้อง อ๋อ สิได้ส่งลูกค้าที่สั่งจองก่อน ครับ แต่ว่าก็มีเรื่อยๆ อยู่หรอก ลูกค้าใหม่ก็ทั้งพุ้นก็หลายอยู่ ครับ แปลงใหญ่ทั้งพุ้นก็ พี่น้องพอได้ปลูกกันอยู่ดอกปีนี้ ครับ พร้อมเก็บแล้วครับพี่น้องครับ ก็สามารถสั่งเข้ามาได้ ทยอยสั่งเข้ามาได้นะครับ สำหรับหอมแบ่ง หอมลับแลนะครับพี่น้อง แล้วก็หอมบัวเลยเนาะ อ่ะ ครับ พี่น้องครับ เต็มอิ่มมื้อนี้ได้ความรู้บักอย่างหลาย ขอบคุณอ้ายหลายเด้อ แม่นๆ ครับ คือว่าดีอยู่มื้อนี้ อากาศก็บ่ร้อน อากาศก็บ่ร้อน กล้องก็สามารถถ่ายได้ ครับ นะครับ ก็ถือว่าได้ความรู้กันแบบเต็มอิ่ม เดี๋ยววันที่ 17 เฮาสิมาอัปเดตให้พี่น้องเบิ่งอีก ในวิธีการเก็บและการขนส่งเนาะครับ จั่งใดก็ฝากติดตามกดเป็นกำลังใจให้พี่บุญเฉิดนำเนาะครับเนาะ อ่ะ สำหรับมื้อนี้สมมาพาควรแก่เวลา ขอบคุณอ้ายหลาย เดี๋ยวจั่งพ้อกันใหม่ครับ ครับ ครับ สวัสดีครับ สวัสดีครับ